깊은 고독의 끝자락, 나를 만드신 주님, 내게 오셔서 나를 그 거룩하고 순결한 주님의 생명으로 인도하십니다. 거룩하시고 자비로우신 하나님 여호와여, 우리를 위해 십자가에 죽으시고 다시 사신 우리 주 예수 그리스도시여, 주님의 사랑은 한량 없습니다. 그 크고 높으신 주의 은혜 갚을 길이 없습니다. 생명의 주 예수 그리스도시여, 깊은 고독의 끝자락, 나 혼자 나를 어찌할 수 없는 그 순간에도 나를 아시고 나를 만드신 주님, 내게 오셔서 나를 그 거룩하고 순결한 주님의 생명으로 인도하십니다. 그날에 그 부활의 저녁 우리 안에 나타나신 주님, 너희에게 평강이 있을지어다 말씀하심으로 거룩하고 순결한 주님 생명 충만하게 우리 안에 부어주셨습니다. 오직 죽으시고 부활하신 예수 그리스도의 그 평강으로 나를 가득히 채워주시니 내 속에 자리 잡고 있던 모든 가증한 생각, 음란한 생각들 순결한 생각으로, 거룩한 생각으로 변화되었습니다. 오늘 나는 주님 주신 그 평강으로 내 속에 넘쳐 흐르는 기쁨, 죄와 악으로 말미암아 그 가증한 생각, 그 음란한 마음 가득한 내 속에 오사 못 박힌 손과 발을 보이시고 그 순결한 주님의 생각, 그 거룩한 주님 생명으로 충만하게 채우신 주님, 주님의 십자가에 죽으심으로 주님의 부활 생명 마침내 내 것이 되었나이다. 주님의 평강과 안식, 그 거룩함으로 마침내 주님과 하나 되었으니 나의 모든 음란함이 죽고 가증함이 죽고 주님의 생명으로 하나 되어 오늘도 나는 거룩하게, 더 거룩하게 자라갑니다. 그날에 제자들이 주를 보고 기뻐함 같이 내 마음 주님을 만난 기쁨으로 가득합니다. 우리 주님 주신 그 평강과 기쁨 가득합니다. 마침내 내 삶에 가득한 주의 은혜 온 땅에 충만합니다. 내 안에 또다시 평강 주시고 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라 말씀하시는 주님, 온 땅에 가증한 생각에 사로잡혀 있는 모든 이들에게 주님 부활의 평강, 그 거룩한 평강을 나누어주는 자리로 오늘 나는 나아갑니다. 은총을 받지 못한 자들에게 우리 주님 부활 생명 가득한 그 거룩한 평강 흘려 보냅니다. 우리 안에 오사 숨을 내쉬며 성령을 베풀어 주시는 주님, 그 거룩한 생명, 그 거룩한 생각을 나누어 주는 영, 내 안에 가득하여서 메마른 산과 들에, 메마른 광야와 같은 온 땅에 강이 되고 물이 되어 흘러넘칩니다. 하나님과 어린 양의 보좌로부터 물이 나와 온 땅에 그 거룩하고 순결한 생명의 물 가득합니다. 온 땅에 가득하던 모든 죄와 사망, 모든 범죄함 가득한 세상, 부활하신 주님의 권능으로 심판받고 사함을 받아 온 땅은 온갖 가증함과 음란한 생각이
이제 하나도 없습니다. 주님의 거룩한 평강 가득합니다. 온 땅은 이제 주의 것이 되었나이다. 마침내 거룩하고 순결한 주님의 나라입니다. 그 밤에 다시 오신 주님, 죄와 사망 가운데 불신으로 괴로워하던 도마에게 평강이 있을지어다 말씀하시고 거룩한 생명으로 하나 되게 하시니 마침내 우리는 완전한 생명의 공동체가 되었습니다. 모든 불신은 확신으로 바뀌어지고 하나님의 순결한 생각 가득하여 태초부터 있는 생명의 말씀, 사도들이 보고 증언한 그 복음을 믿음으로 우리는 아버지 하나님과 그의 아들 예수 그리스도와 더불어 사귐을 누리니 주께서 주시는 기쁨 가득하여라. 우리 죄를 위한 화목제물로 오사 온 세상의 죄를 위하여 이 땅에 오시고 죽으시고 부활하신 예수 그리스도시여, 주께서 마침내 내 속에 이루신 순결 그 거룩함으로 모든 믿는 무리가 한 마음과 한 뜻이 되어 주의 뜻을 이루어가는 우리는 믿음의 공동체, 생명의 공동체입니다. 보라, 형제가 연합하여 동거함이 어찌 그리 선하고 아름다운고, 머리에 있는 보배로운 기름이 아론의 수염에 흘러서 그의 옷깃까지 내림같고 헐몬의 이슬이 시온의 산들에 내림같도다. 거기서 여호와께서 복을 명령하셨나니 곧 영생이로다. 오늘도 우리 가운데 오시고 부활하신 그 주님의 생명의 몸으로 나타나시사 우리에게 거룩하고 순결한 생명 한량없이 부어주시는 우리 구주 예수 그리스도의 이름으로 기도합니다. 아멘.